기침이 오래가고 속도 더부룩한 날, 주방 귀퉁이에 있던 귤 껍질 진피가 해결책이 될 수 있습니다. 말린 진피에는 헤스페리딘과 정류 성분이 풍부해 가래를 묽게 하고 기침을 편하게 가라앉혀줍니다. 기관지를 따뜻하게 열어주는 작용도 있어 환절, 감기 초기 증상에 특히 잘 맞아요. 또한 소화를 돕고 속을 편안하게 하는 효능 덕분에 기름진 음식을 먹은 뒤 진피차 한 잔이 큰 도움이 됩니다. 활용법은 간단해요. 깨끗이 씻어 말린 귤 껍질을 뜨거운 물에 5에서 10분 우리면 은은한 진피차가 완성됩니다. 단, 농약이 남은 귤 껍질은 피해야 하고 과다 섭취하면 속쓰림이 생길 수 있으니 주의하세요. 귤 껍질 하나가 당신의 호흡과 소화를 함께 돌봅니다.